ఈ మధ్య మన చిన్నోడికి దగ్గు తగ్గట్లేదు. రాత్రి వేళ దగ్గు ఆగక నిద్ర పట్టడం లేదు. అవును, నిన్న బాగానే ఉన్నాడు. ఇవాళ మళ్ళీ ముక్కు కారుతోంది. వాతావరణం మారగానే ఇలా అవుతోంది. ఎన్ని మందులు వేసినా తగ్గట్లేదు. నాకు టెన్షన్గా ఉంది. ఇంకేమైనా పెద్ద సమస్య అవుతుందేమో అని అనిపిస్తోంది. అయ్యో, మీ పిల్లలకు ఇలానే దగ్గు జలుబు వస్తుందా? ఈ మధ్య చాలా మంది తల్లిదండ్రులు ఇలాగే చెప్తున్నారు. భయపడకండి, ఇది పెద్ద సమస్య కాదు. ఇలాంటి దగ్గు, ముక్కు కారడం ఈ చల్లని కాలంలో చాలా సాధారణం. వాతావరణం మారడం వల్ల పిల్లల ఇమ్యూనిటీ కొంచెం బలహీనమవుతుంది. అంతే. వేడి నీళ్లు తాగించండి, ఆవిరి రోజూ పట్టించండి, గది చల్లగా ఉండకుండా జాగ్రత్త పడండి. ఇలా చేస్తే పిల్లలు త్వరగా కోలుకుంటారు. మరిన్ని నిపుణుల సలహాల కోసం క్వీన్స్ ఎన్ఆర్ఐ హాస్పిటల్ను సంప్రదించండి. మీ ఆరోగ్యం మీ చేతుల్లోనే ఉంది.